กินข้าวจ้า แกงหน่อไม้ แกงหน่อไม้ ตำแตง แล้วก็ปลาทอดกับไส้กรอกนะคะ ข้าวเหนียวคือเก่านั่นแหละพี่น้อง อาหารบ้านเฮา อยู่ง่ายกินง่าย มาแซ่บๆ นำกันนะคะ เฮ้ย ข้าวเหนียว ทำเดี๋ยวนี้ กินเดี๋ยวนี้ ถ่ายเดี๋ยวนี้ แกงใส่อัน ไอ้หมาก อิหยังก็ ตะเกียบบ่ ตะเกียบ หมากตะเกียบ แซ่บ นี่ก็ตำแตง กว่าจะแล้วจะเสร็จ ปลานิลทอด นี่ก็ไส้กรอก หน่อไม้ทุบเอา ทุบแล้วมาแกงนัวๆ ใส่ผักกะแยงนะคะ ปรากฏว่ากินได้ทุกมื้อ แกงหน่อไม้ กินอาหารให้ครบห้าหมู่ว่าซั่น ครบแน่ล่ะ ซดเอาก็น่า ตำแตง บ่ได้กินนานแล้ว ตำแตง ไส้กรอกก็แซ่บแซ่บ น้อง ลูกพี่ลูกน้องกันเพิ่นเฮ็ดขาย เฮ็ดมาแต่แม่เพิ่นพู้นน่ะ แม่เพิ่นเป็นอา เป็นน้องพ่อ อยู่ในอำเภอบ้านผือ เป็นน้องสาวพ่อ เพิ่นเฮ็ดไส้กรอก เพิ่นเฮ็ดไส้กรอกขายมาแต่ โอ้ย ข้อยเกิดมาข้อยก็เห็นเพิ่นเฮ็ดโลดจั่งซี้นะ เนี่ย เฮ็ดทำมาแต่ปู่ย่าตายายพู้นล่ะเนี่ย ไส้กรอกเจ้านี้น่ะ แซ่บ ไส้กรอกแม่นัด กินไปนำ คุยไปนำเนาะพี่น้อง จั่งบ่เหงา อาหารก็แซ่บๆ บ่แซ่บจั่งใดเจ้าของทำเองเนาะ ตกลงเนี่ย กระเจี๊ยบอ่อน ตำแตง ออกเปรี้ยวๆ หวานๆ แซ่บ เบิ่งเลยเบิดจาน แซ่บมากเลย เผ็ด เพราะว่าแกงหน่อไม้ก็มีรสเผ็ดแล้วเนาะ โอ้ หมดเลย เบิดเลย แกงหน่อไม้ก็เบิด ตำแตงก็เบิด ไส้กรอก ขอบคุณทุกเลิฟ ทุกไลค์ ทุกกำลังใจนะคะ ที่เข้ามารับชม คลิปหน้าเจอกันใหม่ค่ะ